갈라디아서 2장 11절을 읽겠습니다. 今日はガラテヤの2章の11節を読みます。갈라디아 2장 11절 ガラテヤの2章の11節 게바가 안디옥에 이르렀을 때에 책망할 일이 있기로 내가 저를 면책하였노라. ところがケパがアンテオケに来た時、彼に非難すべきことがあったので、私は面と向かって抗議しました。 야고보에게서 온 어떤 이들이 이르기 전에 게바가 이방인과 함께 먹다가 저희가 오매 그가 할례자들을 두려워하여 떠나 물러가매. なぜなら彼はある人々がヤコブのところから来る前は異邦人と一緒に食事をしていたのに、その人々が来ると割礼派の人々を恐れてだんだんと異邦人から身を引き離れていったからです。 남은 유대인들도 저와 같이 외식함으로 바나바도 저희의 외식에 유혹되었느니라. そして他のユダヤ人たちも彼と一緒に本心を偽った行動をとり、バルナバまでもその偽りの行動に引き込まれてしまいました。 그러므로 나는 저희가 복음의 진리를 따라 바로 행하지 아니함을 보고 모든 자 앞에서 게바에게 이르되 내가 유대인으로서 이방을 쫓고 유대인답게 살지 아니하면서 어찌하여 억지로 이방인을 유대인답게 살게 하려느냐 하였노라. しかし彼らが福音の真理についてまっすぐに歩んでいないのを見て、私は皆の面前でケパにこう言いました。あなたは自分がユダヤ人でありながらユダヤ人のようには生活せず、異邦人のように生活していたのに、どうして異邦人に対してユダヤ人の生活を強いるのですか？ 우리는 본래 유대인이요 이방 죄인이 아니로되. 私たちは生まれながらのユダヤ人であって異邦人のような罪人ではありません。 사람이 의롭게 되는 것은 율법의 행위에서 난 것이 아니요 오직 예수 그리스도를 믿음으로 말미암는 줄 아는 거로 우리도 그리스도 예수를 믿나니 이는 우리가 율법의 행위에서 아니고 그리스도를 믿음으로써 의롭다함을 얻으려 함이라. 율법의 행위로서는 의롭다함을 얻을 육체가 없느니라. しかし人は立法の行いによっては義と認められず、ただキリストイエスを信じる信仰によって義と認められるということを知ったからこそ、私たちもキリストイエスを信じたのです。これは立法の行いによってではなく、キリストを信じる信仰によって義と認められるためです。なぜなら、立法の行いによって義と認められる者は一人もいないからです。 만일 우리가 그리스도 안에서 의롭게 되려 하다가 죄인으로 나타나면 그리스도께서 죄를 짓게 하는 자냐? 결코 그럴 수 없느니라. しかし、もし私たちがキリストにあって義と認められることを求めながら、私たち自身も罪人であることがわかるのなら、キリストは罪の助成者なのでしょうか？そんなことは絶対にありえないことです。 만일 내가 헐었던 것을 다시 세우면 내가 나를 범법한 자로 만드는 것이라. けれども、もし私が前に打ち壊したものをもう一度立てるなら、私は自分自身を違反者にしてしまうのです。 내가 율법으로 말미암아 율법을 향하여 죽었나니 이는 하나님을 향하여 살려 함이니라. しかし私は神に生きるために立法によって立法に死にました。 내가 그리스도와 함께 십자가에 못 박혔나니 그런즉 이제는 내가 산 것이 아니요 오직 내 안에 그리스도께서 사신 것이라. 이제 내가 육체 가운데 사는 것은 나를 사랑하사 나를 위하여 자기 몸을 버리신 하나님의 아들을 믿는 믿음 안에서 사는 것이라. 私はキリストと共に十字架につけられました。もはや私が生きているのではなく、キリストが私のうちに生きておられるのです。今、私が肉にあって生きているのは、私を愛し、私のためにご自身をお捨てになった神の御子を信じる信仰によっているのです。 내가 하나님의 은혜를 패하지 아니하노니 만일 의롭게 되는 것이 율법으로 말미암으면 그리스도께서 헛되이 죽으셨느니라. 私は神の恵みを無にはしません。もし義が立法によって得られるとしたら、それこそキリストの死は無意味です。 성경을 읽어야 합니다. 聖書を読まなければいけません。 이거는 법이 아니고 구원받은 사람은 이제 성경을 읽어야 되는데 これは法ではなくて、救いを受けた人は聖書を読まなければいけないんですけれど、 이제 왜 성경을 읽어야 되죠? どうして聖書を読まなければいけませんか？ 이제 성경을 읽으면 내가 틀렸다는 것을
알 수 있어요. 聖書を読むと私が間違っているということを知ることができます。 믿을 수 없는 이야기가 성경에 이제 쓰여져 있는 거예요. 信じがたい話が聖書に書いてあるんですね。 성경을 읽지 않는 사람은 그냥 평범하게 이렇게 살아요. 聖書を読まない人は平凡にただ過ごすんです。 성경을 읽어보면 진짜 인간으로서 이해할 수 없는 이야기가 이제 쓰여 있는 거예요. 聖書を読んでみると人間では理解しがたいことが書いてあるんです。 사사기를 읽어보면 기드온 이야기가 나오는데 詩式を読んでみるとギデオンの話が出てくるんですけれ 이제 ど、 기드온은 미디안 사람들이 두려운 거예요. ギデオンはこのミディアンの人を恐れているんです。 그래 뭐 추수해 놓으면 미디안이 전쟁을 일으켜서 추수한 거를 빼앗아 가는 거예요. 収穫をしておけばミディアンの人が戦争を起こして収穫したものを奪っていくんです。 그러니까 이제 추수하는 것이 두려운 거예요. ですからそれを収穫することを恐れているんです。 아, 이거 우리가 농사 지은 건데 これは私たちが農業したものなのに、 아, 미디안이 쳐들어오면 어떻게 하지? ミディアンが攻めてきたらどうしよ 아, 이 추수한 걸 또 훔쳐가는 거 아니야? う。この収穫したものをまた奪っていくんじゃないのか。 이제 두려운 거예요. それを恐れるんですね。 그래서 포도주 틀 속에 들어가서 숨어서 타작을 하는 거예요. ですからそのブドウ酒のこの中にこう入ってこの隠れるんですね。 예, 포도주 속에는 못 들어가죠. ブドウ酒の中には入れないですね。 예, 포도주 틀 속에 이제 들어간 거예요. ブドウ酒のその枠の中、 이제 포도즙을 짜는 기계가 そ 있는데 のブドウ酒を取るその機械があるんですけれど、 이제 그 기계가 있는 이제 창고에 이제 들어간 そ 거죠. の機械があるこの倉庫の中にこう入ったんですね。 이제 숨어서 이제 밀타작을 하는데 その隠れてその、小麦をこう作るんですけど、 아, 장소가 아주 좁아요. 場所がとっても狭いんですね。 왜 그 숨어서 밀타작을 하죠? どうしてその隠れてその麦をこうやってこう作業しますか？ 그 타작이 뭡니까? 脱穀 탁곡구. 脱穀 응. をどうして隠れてその麦の脱穀をしますか？ 통역이 공부를 안 하는 것 같아요 보니까. 通訳があんまり勉強しないようです。 그래 이제 두려워서 밀타작을 하고 이제 밖으로 나오는데 その恐れてその麦のその打覚をこのして出てくるんですけれど、 하나님의 사자가 나타난 거예요. 神の御使いがこう出てくるんですね。 이 겁쟁이 기드온아, この臆病者ギデオンよ、 네가 나를 믿지 않고 두려워하느냐? あなたが私を信じないで恐れているのですか？ 미디안이 두렵냐? ミディアンを恐れているのですか？ 이 겁쟁이 기드온. この臆病者ギデオン、 하나님이 그렇게 말씀하셔야 되는데 神様がそのように話をされなければいけないんですけど、 하나님의 사자가 나타나서 神の御使いが現れて 큰 용사야 그러는 大 거예요. きなこの勇士よとこう言うんです。 뭐 자기가 봐도 겁쟁이에요. 自分が見ても臆病者なんですね。 미디안이 두려운 거예요. ミディアンを恐れているんです。 그래 조심조심 숨어서 밀타작을 하고 나오는데 そして気をつけてその脱穀を終えて出てくるんですけれど、 자기가 볼 때는 겁쟁인데 自分が見るときには臆病者なんですけれど、 하나님은 큰 용사라고 말하는 거예요. 神様は大きな勇士だとおっしゃるんです。 기도원의 생각과 하나님의 말씀은 너무 차이가 나는 거예요. ギデオンの考えと神の御言葉はあんまりにも違うんです。 하늘과 땅 차이가 나는 거예요. 天と地の差があるんです。 나는 겁쟁인데 私は臆病者だけれど、 나는 미디안 군대가 두려운데 私はミディアンの軍隊を恐れているけれど、 나는 곡식을 빼앗기기 싫은데 私はこの穀物を奪われたくないけれど、 하나님은 두려워하지 마라. この神様は恐れるな。 내가 너와 함께 한다. 私があなたと共にしている。 너는 큰 あな 용사야. たは大きな勇士だ。 기도는 믿지 않았어요. ギデオンは信じませんでした。 그러나 이제 시간이 흐르면서 しかし時間が経つにつれて 하나님을 시험하고 神を試して 하나님이 이제 하나하나 일을 이루어 주시는 거예요. 神様が一つ一つことを成し遂げてくださるんです。 이제 그걸 보면서 기도원이 하나님을 믿게 되지요. それを見ながら神様がギデオンを信じるようになるんです。 드디어 13만 5천 명의 미디안 군대와 전쟁을 하는데 そして13万5千のミディアンの軍隊と戦争するんですけど、
기드온이 데려간 군대는 300명이에요. ギデオンが連れて行った軍隊は300人です。 여러분 기드온이 13만 5천 명하고 싸우는데 ギデオンが13万5千人と戦うんですけれど、 300명만 데려나가도 우리는 이긴다는 믿음을 가지고 있는 거예요. 300人だけ連れて行っても勝つという信仰を持っているんです。 어떻게 겁쟁이 기드온이 이렇게 됐습니까? どうやって臆病者ギデオンがこのようになりましたか？ 기드온이 하나님의 말씀을 들은 거예요. ギデオンが神様の御言葉を聞いたんです。 하나님을 믿게 되었을 때 기드온은 변한 거예요. 神様を信じるようになった時にギデオンは変わったんです。 여러분이 성경을 읽어보면 皆さんが聖書を読んでみると、 야, 어떻게 이런 일이 일어날 수가 있어? どうしてこんなことが起きえるんだ？ 아니 보리떡 5개와 물고기 2마리로 어떻게 5천 명을 먹여? パン5つと魚2匹でどうやって5000人を食べさせるんだ？ 야, 이건 말이 안 돼. これはありえない。 예수님이 보리떡 5개와 물고기 2마리를 축사했는데 イエス様がパン5つと魚2匹を祝福したんですけれど、 5천 명이 먹은 거예요. 5000人が食べたんです。 그리고 12 광주리가 남은 거예요. そして12カゴが残ったんです。 이게 인간의 계산으로 말이 됩니까? これが人間の計算でありえますか？ 여러분 성경을 읽어보면 聖書を読んでみると、 이 세상에 있을 수 없는 일이 일어나는 거예요. このように起きえないことが起こるんです。 믿을 수 없는 일이 이 성경에 기록되어 있는 거예요. もう信じられないことがこの聖書に記録されてあるんです。 성경을 읽으면 읽을수록 聖書を読めば読むほど、 내 생각이 틀렸구나. 私の考えが間違っていたん 내가 だな。 보는 눈이 틀렸구나. 私の見る目が間違っていたんだな。 내 주장이 어리석은 주장이구나. 私の主張が愚かな主張なんだな。 이거를 알게 되는 거예요. これを知るようになるんです。 그래서 성경을 읽어야 되는 거예요. だから聖書を読まなければいけないんです。 자, 오늘 아침에 우리가 성경을 읽었잖아요. 今日の朝聖書を読みましたね。 16절에 이렇게 돼 있어요. 16節にこのように書いてあります。 사람이 의롭게 되는 것은 人は立法のその義と認められるのは、 야, 사람이 의롭게 된다는 거예요. 人が義と認められるというんです。 시작부터 이제 이해가 안 가는 거죠. この初めから理解ができないんですね。 우리는 아담의 후손으로 태어나서 私たちはアダムの子孫として生まれて、 죄인으로 출생했잖아요. 罪人として生まれましたね。 죄를 짓고 싶지 않지만 죄를 짓고 있잖아요. 罪を犯したくないけれども罪を犯しているんですよね。 저에게 조카가 둘 있는데 私にはこの甥が2人いるんですけど、 지금은 다 장가 시집을 갔어요. 今はみんなもう結婚もしました。 이제 2살짜리 여자아이하고 2歳の女の子と 3살짜리 남자아이인데 3歳の男の子なんですけど、 아주 이제 어릴 때예요. とても幼い頃でした。 그 2살짜리 여자 조카가 이제 막 우는 거예요. 2歳の女の子のその甥が泣くんですね。 여름에 이제 누워서 우는 거예요. 夏に泣いているんです。 옛날에는 파리가 많았잖아요. 昔はハエが多かったですよね。 여자아이가 이제 파리를 이렇게 쫓아요. この女の子がハエを追い払うんです。 쫓으면 조금 있다 또 파리가 이마에 앉고 追い払うとしばらくしてまたハエが額に降りてきて、 또 쫓으면 2마리가 와서 앉고 また追い払うと2匹が来て座って、 또 쫓으면 또 3마리가 와서 앉고 また追い払うと3匹来て、 막 쫓아도 파리가 와서 이제 追い 앉으니까 払っても追い払ってもハエが来ては座るから、 조카가 운 거예요. この甥いが泣いたんですね。 막 우니까 ずっと泣くから、 3살짜리 오빠가 파리채를 가져온 거예요. 3歳のそのお兄さんがハエ叩きを持ってきたんです。 얼굴을 막 때리는 거예요. 顔を一生懸命叩くんですね。 그러니까 2살짜리 여자아이가 막 죽겠다고 우는 거죠. すると2歳のこの女の子がもう死にますと言って泣くんですね。 제가 이제 밖에 있다가 들어가 보니까 私が外にいてから入ってきてみると、 파리채로 막 울면 울수록 더 세게 때리는 거예요. ハエ叩きで泣けば泣くほどもっと強く叩くんです。 이게 얼굴이 너무 맞아가지고 빨갛게 된 거예요. 顔があんまりにも叩かれて真っ赤になっているんです 제가 ね。 파리채를 뺏었어요. ハエ叩きを奪いました。 이제 등짝을 하는데 이렇게 때리면서 背中を一回叩きながら、 이놈아 왜 동생을 때리냐. なんでその妹を叩くの？ 시끄럽잖아. うるさいでしょ。 야 시끄러우면 그럼 때려야 돼? うるさかったらじゃあ叩かないといけないの？ 맞아야 정신을 차려. 叩かれたらもう気を正すんです。 그러면서 막
때리는 거예요. そうやって叩くんですよね。 여러분 동생이 울면 파리채로 때려라. 누가 가르쳐 あ 줬습니까? 皆さん、妹が泣いたらハエ叩けて叩きなさい。誰が教えましたか？ 어머니가 가르쳤습니까? 어가사가 아버지가 教え 가르쳤습니까? ましたか？父が教えましたか？ 선생님이 先 가르쳤습니까? 生がそれを教えますか？ 아무도 가르쳐 주지 않았는데 誰もこの教えたことがないんですけど、 아담의 후손이기 때문에 アダムのこの子孫だから、 죄를 가지고 태어났기 때문에 罪を持って生まれたから、 죄를 지을 수밖에 없는 거예요. 罪を犯すしかないんです。 교회를 다니는 사람도 죄를 짓고 教会に通う人も罪を犯して、 좋은 대학을 나온 사람도 죄를 짓고 いい大学を出た人も罪を犯して、 권력을 가진 사람도 죄를 짓고 権力を持った人も罪を犯して、 그러면 사람이 악한 게 맞잖아요. すると人が悪なのが合っていますよね。 더러운 게 맞잖아요. 汚れているのが合っていますね。 근데 16절을 し 읽어보니까 かし16節を読んでみると、 사람이 의롭게 된다는 거예요. 人が義人になるというんです。 야, 그러니까 이거 읽어봐야 で 되잖아요. すからこれを読んでみないといけないですね。 이렇게 사람이 악한데 こんなに人が悪だけれど、 거짓말하고 嘘をついたり、 음란하고 淫乱で、 욕하고 暴言を吐いて、 싸우고 喧嘩して、 그 다음에 우상숭배하고 その次に偶像崇拝して、 자기를 믿고 살고 自分を信じて生きて、 다른 사람 말 안 듣고 他の人の話を聞かなくて、 인생을 살아가면서 수많은 죄를 짓고 있는데 人生を生きる中で数多くの罪を犯しているんですけれど、 그럼 人 인간이 악하고 더러운 게 틀림없는데 間が悪で汚れていることが間違いないけれど、 이런 사람이 의롭게 된다는 こ 거예요. のような人が義人になるというんです。 시작부터 이제 말이 안 되는 거죠. 初めからこのありえないんですね。 어떻게 의롭게 돼 사람이? どうやって人が義人になるんだ？ 교회를 다녀도 거짓말하는데 教会に通っても嘘をつくのに、 부처님을 믿어도 죄를 짓는데 仏様を信じても罪を犯すのに、 뻔히 아는데 죄를 짓고 있는 사람이 어떻게 의롭게 돼? 当に知っているけれど罪を犯す人がどうやって義人になるんだ？ 근데 성경은 악한 죄인이 의롭게 되는 것을 적어 놓은 거예요. しかし聖書は悪な罪人が義人になることを書いておいたんです。 어느 날 창세기를 읽어보니까 ある日創世記を読んでみると、 롯이라는 사람이 나오더라고요. ロトという人が出てきました。 롯 들어봤어요? ロト聞いたことありますか？ 예, 아브람의 조카 롯이 있죠. アブラハムのいとこロトがいますね。 아브람의 스님이 갈대아 우르에서 나올 때 롯도 같이 따라 나왔어요. そのアブラハムが出てくるときにロトもこの一緒に出てきました。 아브람은 말씀을 쫓아 간 거예요. アブラハムは御言葉を追って行ったんです。 본토 친척 아비집을 떠나 내가 내게 지시할 땅으로 가라. 本土のその父のその土地を離れて私が示すところへ行きなさい。 그러니까 이제 지시한 땅이 아니고 지시할 땅으로 가라는 거예요. 指示した土地ではなく指示するこの土地へ行きなさいというんです。 거기가 어딘지는 몰라요. そこがどこかは分かりません。 근데 가라. でも行きなさい。 본토 친척 아비집을 떠나 하나님이 지시하는 땅으로 가는데 本土の父の土地を離れて神様が示す土地へ行くんですけれど、 롯이 같이 따라간 거예요. ロトが一緒に行ったんです。 그래 가보니까 가나안 땅이 있는 거죠. 行ってみるとカナンの地があるんです。 거기서 이제 삼촌하고 같이 사는데 そこでおじと一緒に過ごすんですけれど、 가나안 땅에 기근이 찾아온 거예요. カナンの地に飢饉がやってきたんです。 그 소문을 들어보니까 애굽에 양식이 많다는 거예요. この噂を聞いてみるとエジプトにその食料が多いというんです。 아브라함이 자기 아내에게 말하기를 アブラハムが自分の妻に言うんですね。 여보 우리 애굽으로 내려가자. あなたは今日エジプトに行きましょ 여기 있다가는 굶어 う。こ 죽겠다. こにいては飢えて死にます。 애굽에 가면 먹을 게 エ 많대. ジプトに行けば食べ物が多いんだそうです。 조카 롯을 데리고 이제 애굽으로 간 거예요. そのいとこのロトを連れてエジプトへ行ったんです。 근데 아브라함에게 걱정이 있어요. なんかアブラハムに心配事があるんですね。 아내가 너무 예뻐서 妻があんまりにも綺麗で、 애굽왕 바로가 자기 아내를 빼앗고 자기를 죽일 것만 같은 거예요. エジプトのパロがその自分を妻を得るために自分を殺しそうなんです。 이제 당신이 나하고 애굽에 내려가면 あなたが私と一緒にエジプトに行ったら、 사람들이 누구냐고 물을 거야. 人々があなたは誰かと聞くはずだ。 그럼 나를 남편이라고 말하지 말고 すると私をこの夫だと言わないで、 그냥 오빠라고 말해. 兄だと言いなさい。 넌 이제 내 여동생이야. これからあなたは私の妹だよ。
그러니까 또 사라가 그렇게 한대요. するとサラがまたそうすると言うんです 자, ね。 그럼 이제 애굽에 내려가기 전에 한번 연습 한번 エ 해보자. ジプトに行く前に一度練習をしてみましょ 한번 날 불러봐. う。私呼んでみて。 오빠. お兄さん、 아, 잘했어 그래. よくやった。 그래 이제 애굽에 내려간 거예요. それでこのエジプトに行ったんですね。 바로 왕이 누구냐? パローが誰ですか？ 아, 제 여동생입니다. 私の妹です。 시집은 갔냐? 結婚はしたの？ 아이고 시집을 가긴요. 처녀입니다. 結婚行くなんてまだ未婚ですよ。 야, 너무 と 예쁘다. っても綺麗だ 내 ね。 아내 삼어도 되냐? 私の妻にしてもいいですか？ 그때 나온 말이 유명한 말이 있어요. 그래서- 도조. その時出た有名な話があるんですね。どうぞ。 그때 이제 도조라는 말이 나온 その 거예요. 時どうぞという言葉がこの始ま 그리고 ったん 바로 ですね。 왕이 남의 아내를 취한 거예요. そのパローが他人のその妻をめとったんです。 그래가지고 이제 자기 아내를 잡으려고 하는데 それでこの自分の妻にしようとするんですけれど、 하나님이 나타나서 너 죽을래? 神様が現れてあなたはもう死にたいですか？ 그 여자는 남편이 있어. その女性は旦那がいるんだ。 유부녀야. その結婚している女性だ。 너 그 여자 건드리면 너 죽어. その女性に触れたらあなたは死ぬよ。 왕궁에 있는 남자들 다 王 죽는다. 宮にいる男性がみんな死にますよ。 바로 왕이 막 벌벌벌벌 떠는 거예요. パロ王がブルブル震えるんですね。 근데 아브라함은 자기 아내를 빼앗기고 난 뒤에 でもアブラハムは自分の妻を奪われてから、 아브라함이 행복했겠습니까? アブラハムが幸せだったでしょうか？ 야, 너무 행복하다. とっても幸せ 이제 だ。 재혼하면 돼. もう再婚すればいい。 아브라함이 アブラ 그랬겠습니까? ハムがそうしたでしょうか？ 아내를 빼앗기고 난 뒤에 후회했겠지요. 妻を奪われてから後悔したはずですよね。 달과 별을 쳐다보면서 울고 또 울어도 해결책이 없는 거예요. 月と星を見上げながら泣いても泣いても解決策がないんです。 다음날 아침이 됐는데 翌日の朝になったんですけれど、 바로 왕이 아브라함을 부른 거예요. パロ王がアブラハムを呼んだんです。 아브라함, 너 왜 날 속였어? アブラハム、どうしてあなたは私を騙したんだ？ 당장 네 아내 데려가. 早くあなたの妻を連れて行きなさい。 어제 네 믿는 하나님 때문에 나 죽을 뻔했어. 昨日あなたが信じる神のせいで私は死にかけた。 왕궁에 씨가 마를 뻔했어. 당장 데려가. 王宮の種がもう干からびそうだった。こ 그래서 の 많은 재물을 주고 多くのもの捧げ物を出して、 아내를 돌려준 거예요. そしてこの妻を返してあげたんで 이제 すね。 많은 재물을 이끌고 애굽에서 이제 가나안 땅으로 올라오는데 多くのものを持ってカナンの地から上がってくるんですけれど、 그것 때문에 아브람도 부자가 되고 롯도 부자가 된 거예요. それによってアブラハムもロトも金持ちになったんです。 근데 롯이 아브람을 판단하는 し 거예요. かしロトがアブラハムを判断するんです。 아이고 우리 삼촌 믿음이 없어가지고 아내를 팔아먹어? おじさんはもう信仰がなくてこの妻を売るのか。 아유 저런 삼촌하고 같이 있다가는 내가 あ 망하겠다. んなおじさんと共にしていたら私はこの滅びる。 그래가지고 이제 가나안 땅에 올라와 사는데 それでカナンの地に来てこの過ごすんですけれど、 아브라함의 목자와 롯의 목자가 시간만 있으면 다투는 거예요. アブラハムのこの羊飼いとこのロトの羊飼いがもう暇さえあれば喧嘩するんですね。 아브라함이 참다 말을 꺼낸 거예요. アブラハムがもう我慢してはこの話をしたんですね。 야 롯, ロト、 너하고 같이 사는 게 힘드네. あなたと一緒に過ごすことが大変だね。 드디어 우리가 헤어질 때가 私た 됐다. ちがもう別れる時になった。 자, 네가 좌하면 나는 우하고 네가 우하면 나는 좌할게. あなたが左に行けば私は右に行って、あなたが右に行けば私は左に行こう。 네가 먼저 선택해. あなたが先に選びなさ 막 い。 요단 눈을 들어 요단들을 보니까 막 물이 넉넉한 거예요. 目を上げてヨルダンの野原を見ると水が飛んでいるんですね。 막 목초가 너무 좋은 거예요. その草がとてもいいんです。 야, 양을 치면 요단들이 좋아. その羊を飼うならばヨルダンの野原がいい。 아브라함을 버리고 요단들로 간 거예요. アブラハムを捨ててヨルダンのその野原へ行ったんです。 뭐 이제 롯이 신이 난 거예요. ロトがとっても嬉しかったんですね。 그래 보니까 소돔성은 더 좋은 거야. また行ってみるとソドムの城はもっといいんです。 죄악의 도성 소돔성으로 들어간 거예요. 罪悪のその城、ソドムの城に入っていったんです。 이제 거기서 죄를 짓고 そこで罪を犯して 타락하는 삶을 살게 된 거예요. 堕落した人生を生きるようになるんです。 근데 하나님이 소돔성을 멸망시키기로 작정하신 거예요. しかし神様がソドムの城を滅ぼすことに決められたん 근데 で 아브라함을 생각해서 롯을 구원해 주기로 한 거예요. す。しかしアブラハムのことを思ってロトを救い出すことにしたんです。 그러니까 천사를 보내서 御使いを送って
하나님이 롯과 롯의 아내와 두 딸을 구원해 준 거예요. 神様はロトとロトの2人のこの娘を救ってあげたんです。 그럼 아브라함이 아니었으면 롯의 가족은 소돔성에서 다 멸망받아야 되잖아요. するとアブラハムでなければこのソドムに住んでいたから滅亡を受けなければいけなかったんですよ 아, ね。 내가 삼촌을 떠나서 저주를 받는구나. 私がおじさんの元を離れたから呪いを受けるんだ 근데 な。 하나님이 삼촌을 사랑하셔서 しかし神様がおじさんを愛されて 나를 구원해 주시려고 천사를 보내셨네. 私を救うために御使いを送ってくれたんだな。 내가 여기서 계속 살다가는 망하겠구나. 私がここでずっと住んでいると滅びるしかないんだな。 삼촌 계신 곳으로 돌아가야 お 돼. じさんがいるところに帰らなければいけな 나 い。 마음 꺾어야 돼. 心を折らなければいけない。 마음 바꿔야 돼. 心を変えなければいけない。 롯이 그래야 되는데 ロトがそうしなければいけないんですけれど、 삼촌 있는 곳으로 안 가는 お 거예요. じさんがいるところへ行かないんです。 이제 소알성으로 도망가서 ソアルの町へ逃げて、 굴 속에 들어가서 사는데 その洞窟の中に入って過ごすんですけれ 야 ど、 롯이 참 대단해요. ロトはとてもすごいんですね。 소돔성에서 나올 때 술을 가져 나온 거야. ソドムの町から出てくるときにお酒を持ってきたんです。 야 참 대단하다 싶어요. 本当にすごい人だなと思い 그 ます。 동굴 속에 들어가 가지고 이제 술을 마시는 거예요. 洞窟に入ってお酒を飲むんです。 술에 취한 거죠. お 이제. 酒にも酔ったんですね。 그러니까 큰 딸과 작은 딸이 계획을 세웠는데 それで長女とその次女が計画を立てたんですけれど、 언니 생각해봐라. お姉さん考えてみてくださ 우리가 い。 시집갈 나이가 됐잖아. 私たちはこの結婚する年になったじゃないで 근데 すか。 소돔성에서 만난 사람들은 우리 따라 안 왔잖아. しかしソドムの町にいた人たちは私たちと一緒に来なかったじゃないですか。 우리가 이제 도망 나왔으니까 私たちはもう逃げて出てきたから、 이렇게 살다가 우리 결혼 못 한다. こう過ごしていてはもう結婚ができません。 오늘 밤 아버지에게 술을 잔뜩 마시게 해서 今夜父にお酒をたくさん飲ませて、 오늘 밤은 언니가 아버지하고 잠을 자고 今夜はお姉さんが父と寝て、 내일은 또 내가 아버지하고 잠을 자서 우리가 아, 씨를 明 얻자. 日は私がこの父と寝てその種を得ましょ 그래서 자식을 낳자. う。それで子を産みましょ 이제 롯이 두 딸과 동침해서 아들을 낳아요. う。それでロトがその2人のその娘と共に寝て子供を産むんですね。 그래서 태어난 아들이 모압과 암몬이라는 아들이에요. そして生まれた子がモアブとアムノンなんですね。 성경은 말하기를 聖書は言うんですね。 모압과 암몬은 여호와의 총회에 들어오지 못하리라. そのモアブとアムノンはその主の系図に入れないと。 10대뿐 아니라 영원히 여호와의 총회에 들어오지 못하리라는 저주를 받아요. 10代だけでなくて永遠に入れないという呪いを受けるんです。 여러분 롯이 이렇게 악하게 살았어요. ロトがこのように悪に生きたんですね。 죄를 지었어요. 罪を犯しました。 타락한 삶을 살았어요. 堕落した人生を生きました。 소돔과 고모라 성이라는 죄악된 도성에서 산 거예요. ソドムとゴモラという罪悪の土地で生きたんですね。 두 딸과 동침해서 모압과 암몬을 낳고 2人の娘と共に寝てモアブとアムノンを産んで、 여러분 죽을 때까지 아브라함에게 돌아오지 않았어요. 死ぬ時までアブラハムに戻ってきませんでした。 롯이 어떤 인간입니까? ロトはどういう人間ですか？ 악한 인간이잖아요. 悪な人間ですね。 타락한 인간이잖아요. 堕落した人間ですね。 아브라함을 버린 인간이잖아요. アブラハムを捨てた人間ですね。 아브라함이 하나님의 말씀을 따라갔는데 アブラハムが神様の御言葉についていったんですけれど、 아브라함을 버렸다는 것은 하나님을 버린 거예요. アブラハムを捨てたということは神様を捨てたんです。 그리고 두 딸과 동침해서 모압과 암몬을 낳고 そして2人の娘と共に寝てモアブを産んで、 모압과 암몬이 여호와를 대적하고 モアブとアムノンが主を敵対して 우상을 숭배하게 되잖아요. 偶像崇拝するようになりますね。 그 장본인이 바로 롯이라는 사람이에요. でその主体となるのがロトという人なんです。 누가 봐도 롯은 악한 사람이고 타락한 사람이고 더러운 사람이고 저주받아야 되는 사람인데 誰が見てもロトは悪な人で汚れた人で呪いを受けなければならないものなんですけ 롯의 れど、 인생을 처음부터 끝까지 다 살펴본 사람이 있는 거예요. ロトの人生を最初から最後まで全部見た人がいるんです。 자, 우리가 베드로서를 한번 そ 찾아보겠습니다. のペテロの手紙を探してみます。 베드로후서 2장 8절입니다. 第2ペテロの2章8節です。 자, 2장 6절부터 한번 읽어보겠습니다. 第2ペテロの2章の6節から読んでみます。 신약 성경 뒤쪽에 나오죠. 新約聖書の後ろの方に出てきますね。 베드로후서 2장 6절.
第2ペテロの2章の6節 소돔과 고모라 성을 멸망하기로 정하여 죄가 되게 하사 후세에 경건치 아니할 자들에게 본을 삼으셨으며 またソドムとゴモラの町を破滅に定めて灰にし以後の不敬虔な者への見せしめとされました 무법한 자의 음란한 행실을 인하여 고통하는 의로운 롯을 건지셨으니 また無節操な者たちの公職な振る舞いによって悩まされていた義人ロットを救い出されました 이 의인이 저희 중에 거하여 날마다 저 불법한 행실을 보고 들으므로 그 의로운 심령을 상하니라 というのはこの義人は彼らの間に住んでいましたが不法な行いを見聞きしてその日々その正しい心を痛めていたからです 오늘 제가 이제 이 베드로후서 2장을 읽었어요. あるいは私がこの第2ペテロ2章を読みました 아 이거 성경 좀 잘못된 거 아니야? この聖書は少し間違っているんじゃないのかな 어떻게 롯이 의인이야? どうしてロットが義人なんだ 롯이 죄인이지 어째 의인이야? ロットは罪人じゃないといけないのにどうして義人なんだ 롯을 의롭다고 하는 거예요. ロットを義人だと書いたんです 롯은 하나님을 떠났고 아브라함 떠났는데 ロットは神の元を去ってアブラハムを去ったんですけれど 욕망을 가지고 소돔성으로 들어갔는데 欲望を持ってソドムの町へ入ったんですけれど 소돔성에서 타락한 인생을 살았는데 ソドムの町で堕落した人生を生きたんですけれど 그뿐만 아니라 소돔성이 멸망을 받고 난 뒤에 それだけでなくソドムが滅亡を受けてから 이제 소돔성에서 나와서 소알성에 들어가서 ソドムから出てきてソアルの町に入って 두 딸과 동침하고 타락한 죄를 지었는데 二人の娘と共に寝てこの堕落した人生を罪を犯したんですけれど 롯이 어떻게 의로워? ロトがどうして義人なんだ 롯 보고 의인이라고? ロトを見て義人だ 야 と 이거 좀 성경 잘못된 거 아니야? これは少し聖書が間違っている 이게 んじゃない 말이 の 돼 かこれはあり得るのか 이해할 수 없는 이야기가 성경에 기록돼 있는 거예요. 理解しがたい話が聖書に記録されているんです 왜 우리가 롯에 대해서 반대하는 마음을 갖지요? どうして私たちがロトに対して反対する心を持ちますか 우리는 지금 롯의 행위를 지금 보고 있는 거잖아요. 私たちは今ロトの行いを見ているんですよね 롯의 행위를 보니까 뭐 하나 좋은 게 없는 거예요. ロトの行いを見ると何一ついいことがないんです 창세기 속에 나타난 롯은 악한 롯이에요. 創世記の中に現れたロトは悪なロトです 타락한 롯이에요. 堕落したロトなんです 죄를 밥 먹듯이 지은 롯이란 말이에요. 罪をたくさん犯した人なんです 우리는 롯의 행위를 자세히 들여다보고 있는 거예요. 私たちはロトの行いを詳しくこう見ているんです 롯의 행위를 ロ 들여다보니까 トの行いをこう見てみると 이런 자가 의인이야? こんなものが義人なの 이런 か 자가 깨끗해? こんなものが綺麗だと 이런 자가 천국을 간단 こん 말이야? なものが天国に行くのか 이런 자가 천국을 가면 난 만국을 간다. 그런 사람도 あ 있더라고요. こんな人が天国に行くなら私は万国に行くという人もいました 이제 사형수가 이제 감옥에 있는데 死刑囚がその刑務所にいるんですけれど 막 옆에 있던 사람이 끌려가서 이제 죽는 거예요. 隣にいた人が連れて行かれてこう死ぬんですね 사형수는 새벽 4시에 사형을 집행한다 그러더라고요. 死刑囚は早朝4時にその刑を執行すると言っていました 전날 고깃국이 나오면 그 다음날 사형이 있다 그러더라고요. 前日お肉のスープが出たら翌日その死刑が執行される日だと言っていました 크게 될 놈 영화 보셨죠? 大物になるやつの映画皆さんご覧になりましたね 전날 고깃국이 나오죠? 前日そのお肉のスープが出ますね 야, 웬 고깃국이야? ああ急にどうしてこのお肉のスープなんだ 맛있게 먹었는데 美味しく食べたんですけれど 그 다음날 같은 방에 있던 친구가 아침에 이제 나간 거예요. 翌日朝この一緒に同じ部屋にいた友達がこの部屋から出ているんです 저녁이 되는데도 안 들어오는 거예요. 夜になってもこう帰ってこないんです 그날 이제 사형을 당한 거잖아요. その日死刑になったんですよね 그 사형수가 이제 감옥에 한 사람이 있는데 死刑囚が牢屋の中に一人いるんですけれど 어느 날 그 감옥에 책 한 권이 들어온 거예요. ある日その牢屋に本一冊が入ってきたんです 목사님 설교집이 이제 들어왔는데 僕先生の説教集が入ってきたんですけど 하도 심심해서 설교집을 읽기 시작을 한 거예요. あんまりにもこの暇だからそれを読み始めたんです 설교집을 읽다가 이 사형수가 깜짝 놀란 거예요. それを読んでいてこの死刑囚が驚いたんですね 아, 내 죄가 あ 씻어졌구나. 私の罪が現れたんだな 아, 2000년 전 십자가에 못 박히신 예수님이 내 모든 죄를 씻어
주셨구나. 2000年前十字架につけられたイエス様が私の罪を洗ってくださったんだな。 그날 이 사람이 구원을 받게 된 거예요. その日この人が救いを受けるようになったん 야, です。 내가 이 세상에서는 죄인이지만 私がこの世では罪人だけれど、 하늘나라 법으로는 내가 죄를 사함 받았네. 天の御国の方では私が罪が許されたんだ 아, な。 내가 의인이 됐어. 私が義人になったんだな。 그날부터 이 사람이 달라지기 시작한 そ 거예요. の日からこの人が変わり始めたんです。 감옥에 갇혀 있는데 그날부터 이제 죄가 없다 그러는 거예요. 牢屋に閉じ込められているんですけれども、その日から罪がないと言うんです。 교도관이 보니까 기가 막히잖아요. 刑務官が見るとそれが本当にありえないですよ 야 ね。 이놈아 네가 사람을 죽이고 지금 감옥에 들어와 있는데 お前が人を殺して牢屋の中に入っているけれども、 네가 죄가 없어? あなたが罪がないのか。 네가 죄가 없는데 왜 여기 들어와 있어? あなたが罪がないのにどうしてここに入っているんだ。 이놈아 넌 あな 죄인이야. たは罪人だ。 그렇죠. 교도관이 보면 죄인 맞죠. 刑務官が見たら罪人が合っているんですよね。 살인을 했고 殺人をしたし、 큰죄를 大 범했고 きな罪を犯し 이제 たし、 언제 사형 집행이 떨어질지 모르는 거예요. いつ死刑の執行が降りるかわからないんです。 근데 이 사람이 예수를 믿고 죄 사함을 받은 거예요. この人がイエスを信じて罪の許しを受けたんです。 구원을 받은 거예요. 救いを受けたんです。 아, 내 죄가 없어졌네. 私の罪がなくなったんだ 예수 な。 피가 내 모든 죄를 イエ 씻었네. ス様は私の罪を洗ったんだな。 예수 피로 의롭게 된 거예요. イエスの血によって義人になったんで 너무 기뻐서 す。とっても嬉しくて、 같이 감옥에 갇혀 있는 사람에게 이야기를 한 거예요. 共に牢屋に閉じ込められている人に話をした 난 んです。 죄가 없다. 私は罪がない。 그러니까 옆에 있는 사람이 이해가 안 되죠. それとそばにいる人がこれ理解ができないん 근데 です 옆에 ね。 있는 사람은 아직 구원 못 받았으니까. そばにいる人はまだ救いを受けていないか 난 ら、 이제 의인이다. 私はもう義人だ。 하늘나라 天 간다. の御国へ行く。 기뻐하니까 옆에 있는 사람들은 이해를 못 하는 喜 거예요. ぶから隣にいる人が理解ができないん 근데 이 で 사람은 구원을 받은 す。し 거예요. かしこの人は救いを受けたんです。 예수님을 믿어서 모든 죄를 사함 받은 イ 거예요. エス様を信じて全ての罪が許されたんです。 여러분 우리가 롯의 행위를 보면 롯은 악한 죄인이에요. 私たちがロトの行いを見るとロトは悪な罪人です。 우리는 그 사람의 행위를 보잖아요. 私たちはその人の行いを見ますよね。 근데 이 롯이 구원을 받은 사람인 거예요. しかしこのロトが救いを受けた人なんです。 롯의 인생을 다 살펴본 베드로가 ロト 베드로후서 2장에 지금 적어 놓은 거예요. ロトの人生すべて見たこのペテロがペテロの手紙2章に書いておいたんです。 8절에 이 의인이 저희 중에 거하여 날마다 불법한 행실을 보고 들으므로 그 의로운 심령이 상하니라. 8節にというのはこの義人は彼らの間に住んでいましたが不法な行いを見聞きして日々その正しい心を痛めていたからです。 자, 여러분 성경에도 의인이라고 돼 있습니까? 皆さんの聖書には義人と書いてありますか？ 그 돼 있죠. 書いてありますね。 진짜 이해할 수 없죠? 本当に理解できないですね。 근데 베드로는 롯을 의인이라고 지금 말하고 있는 거예요. しかしペテロはそのロトを義人だと話しているんです。 우리가 롯의 행위를 보면 의인 아니에요. 私たちがロトの行いを見ると義人ではあり 우리가 ませ 우리 ん。 눈으로 보면 롯을 의인이라고 말할 수 없어요. 私たちが私たちの目で見たら義人だと言えません。 근데 성경에 이렇게 기록이 돼 있잖아요. しかし聖書にこのように記録されていますね。 그래서 성경을 읽어야 되는 거예요. だから聖書を読まなければいけないんです。 성경을 읽으면 내 생각이 틀린 게 보여지고 聖書を読むと私の考えが間違っていることが見えて 이해할 수 없는 말씀이 성경에 가득 기록돼 있고 理解できない話が聖書にたくさん記録されていて 성경을 읽으면 읽을수록 聖書を読めば読むほど 내가 주장할 수 없는 거예요. 自分を主張できないんです。 왜냐하면 성경이 맞기 때문에. なぜなら聖書が正しいから。 아, 내가 틀렸네. 私が間違っていたんだな。 성경이 맞아. 聖書が正しい。 다만 내가 이해 못할 뿐이야. ただ私が理解できない 왜 だけ 롯을 だ。 의인이라고 말하지? どうしてロトを義人だと言うんだろう。 여러분, 롯은 행위로 의인된 게 ロ 아니에요. トは行いによって義人になったわけではありません。 롯은 하나님을 믿어서 의인이 된 거예요. ロトは神様を信じて義人になったんです。 그래서 오늘 이제 갈라디아 성경을 우리가 이제 읽었잖아요. それ今日ガラティアの聖書を見ましたね。 이제 이 갈라디아 2장 ガラティアの2章 16절 이제 보시면 16節を見ると 사람이 의롭게 되는 것은 율법에 행위에서 난 것이 아니요 오직 예수 그리스도를 믿음으로 말미암는 줄 아는 거로 우리도 그리스도 예수를 믿나니 이는 우리가 율법의 행위에서 아니고 그리스도를 믿음으로써 의롭다함을 얻으려 함이라 율법의 행위로서는 의롭다함을 얻을 육체가 없느니라.
しかし人は立法の行いによっては義と認められず、ただキリストイエスを信じる信仰によって義と認められるということを知ったからこそ、私たちもキリストイエスを信じたのです。これは立法の行いによってではなく、キリストを信じる信仰によって義と認められるためです。なぜなら立法の行いによって義と認められる者は一人もいないからです。 야, 이 16절이 너무너무 놀라운 거예요. この16節がとても驚きなんですね。 사람이 의롭게 된다. 人が義人になる。 율법의 행위로는 의롭게 안 된다는 거예요. 立法の行いによってはならないということです。 율법 행위가 뭡니까? 立法の行いとは何ですか？ 성경학자가 율법을 조사해 봤대요. 聖書学者が立法を調査してみたんだそうです。 컴퓨터를 이용해서 성경에 기록된 율법을 조사해 보니까 コンピューターを利用してこの立法を検索してみると 613가지가 기록이 돼 있더래요. 613個が記録されていたんだそうです。 우린 뭐 그중에 10분의 1도 몰라요. 私た 그죠? ちはその中の10分の1も知りません。そうです 혹시 ね。 10분의 1, 60한가지 아시는 분 있어요? 皆さん10分の1、この61個ぐらいは知ってる方いますか？ 그 10분의 1도 모르는 その 거예요. 中の10分の1も知らないんですよね。 10분의 1도 모르는데 뭐 우리가 어떻게 율법을 지킵니까? 10分の1も知らないのにどうやって私たちが立法を守りますか？ 사람이 의롭게 되는 것은 율법 행위에서 난 것이 아니다. 人がこの義人になるのは立法の行いによってではない。 그러니까 율법을 지켜서 의롭게 될 수 없다. だから立法を守って義人になることはできない。 여러분 미국으로 가는 방법은 두 가지가 있는데 皆さんアメリカに行く方法は2つがあるんですけれど、 요코하마에서 수영해서 가는 방법이 있고 この横浜から泳いでいく方法があって、 두 번째는 비행기나 배를 타고 가는 방법이 있어요. 2つ目は飛行機やこの船に乗っていく方法があります。 뭐 수영해서 가는 것도 하나의 방법이지만 泳いでいくことももちろん一つの方法だけれど、 미국까지 갈 수 있는 사람은 아마 없을 アメリ 거예요. カまで行ける人はおそらくいないでしょ 이거 안 되잖아요. う。できないですよね。 그러니까 배를 타고 가든지 だから船に乗っていくか、 비행기를 타고 가든지 飛行機に乗 해야지요. っていくかしないといけないん 하늘나라 です。 가는 것도 그런 거예요. 天の御国へ行くこともそう 우리가 なんです。 의롭게 되는 것도 두 가지 방법이 있는데 私たちが義人になることも2つの方法があるんですけれど、 613가지의 율법을 다 지키면 의롭게 되는 거예요. 613のすべての立法を守ったら義人になるんです。 혹시 뭐 지킬 수 있는 분 있으면 한번 손 한번 들어봐 もし 주세요. 守れる方いらっしゃれば手を挙げてみてください。 그 한 분도 없네요. の一人もいないです 그러니까 ね。 이건 안 되잖아요. だからこれはできないんですよね。 근데 오직 예수 그리스도를 믿음으로 말미암는다 이렇게 돼 있잖아요. しかしイエス・キリストを信じる信仰によってと言いました。 예수 그리스도를 믿으면 의롭게 된다는 거예요. キリストイエスを信じると義人になるというんです。 그러니까 율법의 행위로 의롭게 되는 거는 불가능하고 ですから立法の行いによって義人になることは不可能で、 율법을 지키는 건 너무너무 어렵고 立法を守ることはとても難しくて、 이거는 노력해도 안 되고 これは努力してもできないし、 결심해도 안 되고 決心してもできないし、 각오해도 안 되는 覚 거예요. 悟してもできないんです。 근데 예수 그리스도를 믿는 거는 쉽잖아요. しかしイエス・キリストを信じることは簡単ですよね。 그래서 이 성경에는 오직 예수 그리스도를 믿음으로 말미암아 의롭게 된다는 거예요. ですからこの聖書ではキリストイエスを信じることによって義と認められるというんです。 그래서 우리가 율법 행위에서 아니고 그리스도를 믿음으로써 의롭다함을 얻으려 함이라. ですからその立法の行いによってでなくキリストを信じる信仰によって義と認められるためです。 율법 행위로서는 의롭다함을 육체가 없느니라. なぜなら立法の行いによって義と認められる者は一人もいないからです。 성경이 못을 딱 박았어요. 聖書がその釘をつけたんです。 율법을 지켜서는 의롭게 안 된다. 立法を守ってはその義人にならない。 그러니까 예수 그리스도를 믿어서 의롭게 돼야 된다는 거예요. ですからイエス・キリストを信じて義人にならなければいけないということです。 그러면 이제 선택해야 되겠죠? すると選択をしないといけないですね。 그죠? 율법 행위로 의롭게 될 것인지 예수님을 믿어서 의롭게 돼야 될 것인지 선택해야 되겠죠? 立法の行いによって義人になるのか、イエスを信じて義人になるのか選択をしないといけないですね。 한국에서 이제 대통령 선거를 하게 되는데 韓国で大統領選挙をするようになるんですけれど、 국민이 이제 선택해야 되잖아요. 国民が選択をしないといけないで 어느 す 분을 ね。 대통령으로 세울지. 誰を大統領にするのか。 그것처럼 そのように 이제 율법의 행위를 선택할 것인지 立法の行いを選択するの 예수 か、 그리스도를 믿어서 의롭게 될 것인지 イエス・キリストを信じて義人になるのか、 그거를 우리가 선택을 해야 된다. 私たちがそれを選択しなければいけないんです。 자, 로마서를 한번 찾아보겠습니다. ローマ書を探してみます。
로마서 9장을 한번 찾아보겠습니다. ローマの9章を探してみます。 11절 11節 여기 이제 이해할 수 없는 말씀이 또 이제 기록이 돼 있단 말이에요. ここに理解しがたい話が記録されてあるんです。 로마서 9장 11절 ローマの9章11節 그 자식들이 아직 나지도 아니하고 무슨 선이나 악을 행하지 아니한 때에 택하심을 따라 되는 하나님의 뜻이 행위로 말미암지 않고 오직 부르시는 이에게로 말미암아 서게 하려 하사 その子供たちはまだ生まれてもおらず、善も悪も行わないうちに神の選びの計画の確かさが行いにはよらず、召してくださる方によるようにと。 그러니까 이삭과 리브가 리브가 이제 결혼했잖아요. イサクとリベカが結婚をしましたね。 이제 리브가가 임신을 했어요. リベカが妊娠をしました。 쌍둥이를 임신한 거예요. 双子を妊娠したんですね。 이제 아들 쌍둥이를 이제 임신한 거예요. その息子を妊娠したんですね。 근데 이제 먼저 태어나면 형이고 나중에 태어나면 동생이잖아요. 先に生まれたら兄で、遅く生まれたら弟ですよね。 근데 아직 태어나질 않았어. まだこの生まれていません。 태어나지도 않았으니까 뭐 그 뱃속에 있는 아이가 뭐 선을 행하거나 악을 행하지도 않았잖아. 生まれていないからまだお腹の中にいるその赤ちゃんが悪も行ったり善を行うこともないですよね。 태어나지도 않았고 선을 행하지도 않았고 악을 행하지도 않았는데 まだ生まれてもらず善も悪も行わないうちに 하나님이 이제 선택을 딱 한 거예요. 神様がこの選択をしたんですね。 하나님의 뜻이 행위로 말미암지 않고 오직 부르시는 이에게로 말미암아 서게 하려 하사 神の選びの計画の確かさが行いにはよらず、召してくださる方によるようにと。 그럼 하나님은 어떻게 이제 뱃속에 있는 아이들을 향해서 결정을 내리셨느냐 하면 神様はどのようにしてお腹の中にいる赤ちゃんに対して決断を下したかというと、 이제 하나님이 네 뱃속에 있는 아이는 쌍둥이야. 神様があなたのお腹の中にいる赤ちゃんは双子だ。 둘 다 아들이야. 二人とも息子だ。 뱃속에 들어있는 상태에서 お腹の中に入っている状態で 누가 먼저 태어날지 모르는 誰 거야. が先に生まれるかわからないんです。 누가 형이 되고 누가 동생이 될지 모르는데 誰が兄になって誰が弟になるかわからないんですけれど、 하나님이 12절에서 결정을 하신 거예요. 神様が12節で決断を下されたんですね。 큰 자는 어린 자를 섬기리라. 大きいもの、兄は弟に仕える。 여러분, 이건 세상의 원칙과 다른 거잖아요. これは世の中の原則とは違うんですよね。 세상에서는 동생이 형을 섬겨야 世の 되잖아요. 中では弟が兄に仕えないといけないですね。 근데 12절은 반대예요. しかし12節は反対です。 큰 자가 어린 자를 섬긴다는 거예요. 兄は弟に仕えるというんです。 형이 동생을 섬긴다는 거예요. 兄が弟に仕えるんです。 그럼 세상에서는 먼저 태어난 자가 장자인데 すると世の中では先に生まれたものが長男なんですけ 오늘 れど、 12절 읽어보니까 나중 태어난 자가 장자가 된다는 거예요. 今日12節を見てみると、後に生まれるものが長男になるということ 그리고 です。 13절에는 뭐라고 돼 있느냐 そ 하면 して13節には何と書いてあるかというと、 기록된 바 내가 야곱은 사랑하고 에서는 미워하였다 하신 것 같으니라. 私はヤコブを愛しエサウを憎んだと書いてある通りです。 하나님이 그냥 결정을 내려버린 거예요. 神様がただ決断を下してしまったんで 난 す。 야곱을 사랑한다. 私はヤコブを愛している。 에서는 미워한다. エサウは憎む。 하나님이 이렇게 결정을 내린 거예요. 神様がこのように決断を下されたんです。 저 어떻게 이렇게 할 수가 있습니까? どうしてこのようにすることができますか？ 그럼 부모가 자식을 낳으면 다 예쁘고 사랑하잖아요. 親が子を産んだらこの皆愛しますよね。 근데 하나님은 야곱은 사랑한다. でも神様はヤコブは愛す。 근데 에서는 し 미워한다. かしエサウは憎む。 왜 이렇게 하시죠? どうしてこのようにされますか？ 왜 이렇게 하는 거예요? どうしてこのようにされるんですか？ 뭘 이제 가르쳐 주려고 하느냐 하면 何を教えようとしているかというと、 우리가 의롭게 되는 것은 행위로 말미암지 않는다. 私たちが義人になるのは行いによらない。 하나님을 믿어서 의롭게 되는 거다. 神を信じて義人になるんだ。 은혜로 되는 거다. 恵みによることだ。 행위로 말미암지 않는다. 行いによらない。 이걸 가르쳐 주는 거예요. これを教えているんです。 여러분, 야곱은 축복을 받기 위해서 아무것도 하지 않았어요. ヤコブは祝福を受けるために何もしませんでした。 또 할 수도 없어요. またすることもできません。
그냥 뭐 엄마 치마폭에 쌓여서 사는 그런 사람이었어요. ただ母のその懐で過ごす人でした。 근데 이제 에서는 남자답고 털 사람이잖아요. しかしエサは男らしくて毛がたくさん生えているんです 막 ね。 사냥을 잘해요. もう狩りが上手なんです。 그러니까 야곱은 은혜가 필요한 사람인 거예요. ヤコブはだから恵みが必要な人なんです。 에서는 행위로 하나님 앞에 나오는 사람의 그림자인 거예요. エサウは行いによって神様の前に出てくる人の影なんです。 그러니까 하나님 앞에 나가는 방법이 두 가지인데 神様の前に出ていく方法が2つなんですけれど、 은혜로 나가는 방법이 있고 恵みによって出ていく方法があって、 자기의 행위로 나가는 방법이 있는 거예요. 自分の行いによって出ていく方法があるんで 자, す。 행위로 나간다는 게 뭐죠? 行いによって出ていくとはどういうことですか？ 이삭이 에서를 축복할 때 イサクがこのエサを祝福するときに、 에서야 내가 언제 죽을런지 알지 못한다. このエサは私がいつ死ぬかわからない。 그러니 니는 빨리 들판에 나가서 사냥을 해서 이제 사냥감을 가져와서 맛있는 별미를 만들어 내게로 가져오너라. だからあなたは出て行って狩りをして美味しい料理を作って私に持ってきなさ 자, い。 네가 사냥을 하고 あなたが狩りをして、 네가 요리를 하고 あなたが料理をして、 네가 준비해서 나한테 あ 와라. なたが準備をして私のところに来 그러면 なさ 그걸 い。 먹고 내가 너를 마음껏 축복해 줄게. そうすればそれを食べて私が思う存分あなたを祝福してあげるか 그러니까 ら。 에서는 행위로 이제 아버지 앞에 나가서 축복을 받으려고 하는 사람의 그림자인 거예요. ですからエサウは行いによって父の前に出ていて祝福を受けようとする者の影なんです。 야곱은 아버지가 축복하려고 하는 것도 몰라요. ヤコブはヤコブは父がエサウを祝福しようとすることも知りません。 사냥을 할 줄도 모르고 狩りの仕方もわからないし、 어떻게 해야 축복을 받는지 몰라요. どうしてこそ祝福を受けるかわからないん 그러니까 です。 어머니 리브가가 이야기해 주잖아요. ですから母リベカが話をするんですね。 야곱아, 아버지가 너희 형 에서를 축복한대. ヤコブ、父があなたの兄エサウを祝福するんだっ 근데 て。 너희들이 내 뱃속에 있을 때 하나님 말씀하셨어. でもあなた方がお腹の中にいるときに神様がおっしゃったんだ。 큰 자는 어린 자를 섬긴다고 말씀하셨어. 兄が弟に仕えると言った。 하나님은 너를 축복하기로 뱃속에서부터 정했어. 神様はあなたを祝福することにお腹の中から決めたんだ。 그러니 너는 내 말만 쫓아서 마당에 가서 염소새끼 한 마리만 끌고 와. だからあなたは私の話に従って出て行ってヤギ一匹を連れてきなさい。 그러면 엄마가 요리해서 너한테 줄게. するとお母さんが料理してあなたにあげるから。 그걸 가지고 아버지 앞에 나가서 복을 받으면 そ 돼. れを持って父の前に出て行って祝福を受ければいいんだ。 야곱이 복 받고 싶지만 ヤコブが祝福を受けたいんですけれど、 아버지 속이는 거잖아요. 父を騙すことですよね。 어머니한테 이야기라는 거예요. 母に話をするんです。 아버지가 나를 만져볼 텐데 父が私を触るはずですが、 그러면 형은 털 사람이고 나는 매끈매끈한 사람이기 때문에 すると兄はこの毛深い人であって私は滑らかなものですから、 아버지가 눈이 잘 안 보이지만 父が目がよく見えないけれど、 만져보면 금방 알 거 아닙니까? 触ってみればすぐわかるじゃないですか。 축복은 고사하고 저주를 받을 것 같습니다. 祝福どころか呪いを受けそうです。 야곱 걱정하지 ヤ 마라. コブ心配しないで。 네가 야곱이라는 게 드러나서 아버지가 저주를 내리면 あなたがヤコブだということが現れてその呪いを受けたら、 너 대신 내가 그 저주를 받아줄게. あなたの代わりにその呪いを私が受けてあげるから、 아무 걱정하지 말고 내가 시키는 대로 마당에 가서 염소 한 마리만 끌고 와. 何の心配もせずにその庭に出て行ってヤギ一匹を連れてきなさい。 야곱은 양치기예요. ヤコブは羊飼いです。 어떤 양이 좋은 양인지 금방 알아요. どういう羊がいい羊かすぐわかります。 에서는 들판에 나가서 막 사냥해야 되고 땀 흘려야 되는데 エサウは野原に出て行ってもう狩りをして汗をかかなければいけないんですけれど、 야곱은 그냥 마당에 가서 염소 새끼 한 마리만 끌고 오면 되는 거예요. ヤコブは庭に行ってヤギ一匹を連れてくればいいんです。 야곱이 할 게 없어요. ヤコブがすることはあり 그럼 ません。 엄마가 염소를 잡아서 すると母がこのヤギを取って 요리를 만들어서 料理を作って 야 이거 가지고 나가서 복 받아 그러는 これを持って行って祝福を受けなさい。 그러니까 야곱은 어머니가 모든 걸 준비해 주는 거예요. ですからヤコブは母が全てを準備してあげるんです。 그걸 가지고 나가서 복을 받는 そ 거예요. れを持って行って祝福を受けるんです。 은혜라고 말할 수가 있죠. 恵みと言えるんです。 근데 에서는 그렇지 않아요. しかしエサウはそうではありません。 어머니 리브가가 아무것도 준비하지 않아요. 母リベカが何も準備しません。 자기가 이제 말을 타고 나가야 되고 自分が馬に乗って行かなければいけないし、 이산서산을 다니면서 사냥해야 되고 あちこち行きながらこの狩りをしないといけない 이제 し、 좋은 짐승을 잡아서
가져와야 되고 良いその動物を持ってこないといけないし、 별미를 만들어서 아버지 앞에 가져가야 되는 美 거예요. 味しい料理を作っては父の前に持っていかなければいけないんです。 에서는 행위로 복을 받으려고 하는 사람의 그림자예요. エサウは行いによって祝福を受けようとする人の影なんです。 율법의 행위로 복을 받으려고 하는 사람과 똑같은 거예요. 立法の行いによって祝福を受けようとする人と同じなんです。 그런데 しかし 그 갈라디아 2장 16절에서 율법 행위로 안 된다래잖아요. ガラ 지금. テヤの2章16節で立法の行いによってはできないと言いましたね。 자, 이제 야곱은 자기 힘으로 안 되니까 ヤコブは自分の力ではできないから、 리브가를 의지하고 リベカを頼って、 리브가를 믿고 リベカを信じて、 리브가가 만들어준 걸 가져 나가서 복을 받는 거예요. リベカが作ってくれたものを持って出ていくんです。 얘야 너는 누구냐? あなたは誰ですか？ 전 아버지의 맏아들 에서입니다. 私はその父の長男エサウです。 가까이 오너라. 近づくに来なさい。 너 정말 누구냐? あなたは本当に誰 전 ですか？ 아버지의 맏아들 에서입니다. 私は父の長男エサウです。 별미를 가져오너라. 料理を持ってき 내가 なさい。 마음껏 먹고 널 축복하겠다. 私が思う存分食べてあなたを祝福します。 근데 내가 좀 의심이 되는데 しかし私が少し疑うけれ 너 ども、 한번 팔 한번 내밀어 봐라. あなた一度腕を出してみなさ 내가 い。 네 팔을 한번 만져봐야 私があ 되겠다. なたの腕を一度触ってみる。 예, 만져보세요. はい、触ってみてください。 팔에는 염소털이 지금 이제 감겨져 こ 있잖아요. の腕にはそのヤギのこの毛がこの覆われてるんですよ、ね。 아버지가 평생 양치기를 했는데 父がこの一生羊を飼ったんですけれど、 사람 털과 양털을 구분 못하겠습니까? 羊の毛とヤギの毛を区別できないでしょうか。 눈이 안 보여요? 目が見えませんか。 더듬더듬 만져보더니 こうやってこう触っては、 허허 손은 에서의 손이로되 목소리는 야곱의 음성이로다. 手はこのエサウの手だけれども、声はヤコブの声だ。 알고 있어요? 모르고 있어요? 知ってますか知りませんか。 다 알고 있어. 全部知ってます。 야곱이라는 걸 알고 있는 ヤコブだという 거예요. ことをこう知っているんですね。 근데 야곱이라는 걸 아는데 ヤコブだということを知っているんですけれど、 축복하잖아요. 祝福をこうするんですよね。 왠지 아세요? なぜかわかりますか。 거기서 이삭은 하나님의 그림자예요. そこでイサクは神様の影です。 리브가는 예수님의 그림자예요. リベカはイエス様の影なんです。 야곱과 에서는 하나님 앞에 나가는 이 세상에 사는 두 종류의 사람을 말하는 거예요. ヤコブとエサウはその神様の前に出ていく2つの種類の人を話しているんです。 한 종류는 은혜로 이제 구원 이제 의롭게 되고 축복받으려고 하는 사람이고 一つの種類はその恵みによって祝福を受けようとする人であって、 한 종류는 율법 행위로 복을 받으려고 하는 사람이에요. もう一種類は立法の行いによって祝福を受けようとする人なんです。 야곱은 아무것도 할 수 없기 때문에 ヤコブは何にもできないから、 리브가를 의지해야 되는 リベ 거예요. カを頼らなければいけないんです。 다시 말해서 예수 그리스도를 믿어야 되는 言い 거예요. 換えるとイエス・キリストを信じなければいけないんです。 예수 그리스도를 의지해야 되는 イエス・ 거예요. キリストを頼らなければいけないんです。 그러나 야곱은 예수님을 의지할 필요 없는 し 거예요. かしヤコブはイエス様、 에서는 エサウはその頼る必要がないんですね。 에서는 사냥도 잘하고 요리도 잘하고 エサウは彼も上手だし、料理も上手だし、 아버지도 기쁘게 할 수 있고 父も喜ばせることができるし、 남자답고 男らしいし、 씩씩하고 元気だし、 털도 많고 毛深いし、 뭐든지 잘하는 거예요. 何でも上手なんです。 그러니까 에서는 행위로 아버지 앞에 나가서 복을 받으려고 하는 で 거예요. すからエサウは行いによって父の前に出て行って祝福を受けようとするんです。 그러나 야곱은 자기 행위로 안 되니까 しかしヤコブは自分の行いによってはできないから、 어머니 리브가의 말을 받아들여야 되고 母リベカの話を受け入れなければいけ 어머니가 ないし、 시키는 대로 해야 되고 母がさせる通りにしなければいけない 어머니가 し、 만들어준 걸 의지해서 나가야 되는 母 거예요. が作ってくれたものを頼っていかなければいけないんです。 리브가를 믿고 의지함으로 아버지 앞에 나가서 복을 받는 거예요. リベカを信じて頼って出て行ってその祝福を受けるんで 큰 す。 자는 어린 자를 섬기리라고 말씀하신 것처럼 兄は弟に仕えると話をしたように、 동생 야곱이 복을 받더라는 거예요. その弟ヤコブが祝福を受けたということで 여러분 す。 성경은 말하기를 聖書が言うには、 내가 야곱은 사랑한다. 私がヤコブを愛している。 그러나 에서는 し 미워한다. かしエサウは憎みます。 지금 이 시대에도 에서처럼 행위로 나오는 사람을 미워한다는 거예요. 今この時代も行いによって出てくる人を憎むということです。 난 율법을 지켜서 의롭다함을 얻을 거야. 私は立法を守って義とされる。 난 충성하고 희생하고 열심히 해서 복을 받을 거야. 私は忠誠して一生懸命やって祝福を受ける。 에서와 똑같은 신앙을 가지고 있는 거예요. エサウと同じ信仰を持っているんです。 자기 행위로 복을 받으려고 하는 사람을 미워한다는 거예요. 自分の行いによって祝福を受けようとする人を憎むということです。 에서와 같이
신앙생활하는 사람을 미워한다는 거예요. エサウのように信仰生活する人を憎むというこ 내가 と 죄를 です。 씻고 싶어도 죄를 씻을 수 없고 私が罪を洗いたくても罪を洗えないし、 죄를 짓고 싶지 않는데도 자꾸 죄를 짓게 되고 罪を犯したくないけれども罪をずっと犯すようになって、 정말 율법을 지키고 싶은데도 잘 안 되고 立法を守りたいけれどもよくできないし、 정말 행위를 온전하게 하고 싶은데 잘 안 되는 거예요. 行いを正しくしたいけれどもよくできないんです。 아, 난 안 되는구나. 私はできないんだな。 아무리 죄를 안 지려고 해도 안 되는구나. いくら罪を犯さないようにしてもできないんだな。 율법을 지키기 위해서 10계명을 외우고 立法を守るために10回を覚えて、 거짓말하지 말아야 돼. 거짓말하지 말아야 돼. 嘘をついてはいけない、嘘をついてはいけない。 자기도 모르는 사이에 거짓말하고 自分も知らぬ間に嘘をついて、 술 먹지 말아야 돼. 술 먹지 말아야 돼. 또 어사- 자기도 모르는 사이에 술 먹고 お酒飲んではいけない、いけないと自分も知らぬ間にまたお酒を飲んで、 민석이한테 물어보면 졸지 말아야지 졸지 말아야지 또 졸고 民族に聞いてみると居眠りしちゃいけないのにと言ってもまた居眠りして。 민석아 그렇지 民族そうでしょ。 졸고 싶지 居 않지 眠りしたくないでしょ。 내가 네 심정 あなたの 알아 心情がわかりますよ。 예배 때만 되면 왜 그렇게 졸린지 礼拝の時になったらなんでこんなに眠たい 뭐 のか。 사탄이 뭐 눈꺼풀을 잡아 당기는지 그냥 미치겠는 サタン 거야 がまぶたをこう引きずり下ろ 내가 す 네 の 마음 か。 모르는 줄 あな 알아 たの心を 아 私はわかり 졸기 ます。 싫어 아, 또 내다그나이. 목사님 내 이름 부르겠네 맞아, 목사님 안돼 나갔어. 안돼 안돼 名前を呼ぶんだ、ダメだ、ダメだ。 뭐 졸리는 걸 어떻게 でも 해요 眠たいのをどうしますか。 율법 지켜야 돼 율법守 죄 らないと 짓지 말아야 돼 罪を犯しちゃいけない 착하게 살아야 돼優しく生きないと 거짓말하지 말아야 嘘をつ 돼 いちゃいけない 숙제해야 節 돼 罪しないと 안 돼요 できないんですね。 내가 뭘 하려고 하는 사람을 미워한다는 거예요 私が何かをしようとする人を憎むということです。 이제 우리는 하나님 앞에 고백해야 돼요 私たちは神様の前に告白しなければいけません。 아, 안 되는구나 できないんだな。 율법을 지킬 수 없구나 立法を守れないんだ 선을 な。 행할 수 없구나 善を行うことができないんだな。 안 졸 수가 없구나 居眠りしないことができないんだな。 난 안 돼 私はできない。 그래서 예수님이 필요한 거예요 だからイエス様がこう必要なんです。 예수님이 은혜를 입혀주면 イエス様が恵みを施せば、 예수님이 내가 연약한 걸 알고 イエス様が私が弱いことをご 부족한 걸 存知で、 알고 不足なことをご存知で、 죄를 씻을 수 없는 걸 아시고 罪を洗えないことをご存知で、 내 죄를 씻어주시면 私の罪を洗ってくだされ 나는 ば、 깨끗해집니다 私はきれいになりま 난 す。 의로워집니다私は義になります。 난 聖な 거룩해집니다 るものになります。 여러분 예수님이 십자가에서 우리 죄를 씻으면 イエス様が十字架で私たちの罪を洗えば、 우리 죄가 조금 남겠습니까? 다 씻어지겠습니까? 私たちの罪が少し残りますか、すべて洗われますか。 예? 수배때 すべて、 다 씻어져 버리는 거예요 すべて洗われてしまうんです。 예수님이 못 씻는 죄가 있을까요? イエス様が洗えない罪があるでしょうか。 예수님이 못 씻는 죄는 없어요 イエス様が洗えない罪はあり 이 ません。 세상의 모든 죄를 흰눈보다 더이게 씻을 수 있는 분이 예수님이에요 この世のすべての罪を白い雪のごとく洗える方はイエス様です。 어떤 사람은 또 말도 안 되는 얘기를 해요 またある人はとんでもない話をし 예수님이 ます。 십자가에서 과거 죄는 씻었지만 앞으로 짓는 죄는 못 씻었다 이렇게 주장하는 イ 사람 エス様がこの十字架で過去の罪を洗ったけれども、これからの罪は洗えていませんと主張する人がいます。 말도 안 되는 얘기 もうありえない話で 여러분 す。 예수님이 십자가에서 피를 흘릴 때 イエス様が十字架で血を流すとき、 여러분들의 모든 죄를 씻을 때 皆さんのすべての罪を洗うとき、 여러분 태어났습니까? 皆さん生まれましたか？ 선을 행했습니까? 善を行いましたか？ 악을 행했습니까? 悪を行いましたか？ 그때 태어나지도 その時生 않았잖아요 まれもしなかったですよね。 죄도 짓지 罪も 않았잖아요 犯さなかったじゃないですか。 그죠? そうですよね。 그럼 예수님이 십자가에 달려 돌아가실 때 그 시점으로 보면 イエス様が十字架につけられた時の視点から見たら、 여러분들은 미래의 사람인 거예요 皆さんは未来の人なんです。 어떤 사람 미래 죄는 어떻게 あ 됩니까? る人は未来の罪はどうなりますか？ 앞으로 짓는 죄는 어떻게 これか 됩니까? ら犯す罪はどうなりますか？ 과거 죄는 씻어지지만 앞으로 짓는 죄는 안 씻어지잖아요 過去の罪は洗ったけれども、これからの罪は洗えていないじゃないですか。 여러분 내일 죄를 지을 수 있어요? 皆さん、明日罪を犯せますか？ 오늘 죄를 딱 지면 벌써 과거가 되잖아요 今日罪を犯すとかまた過去になるんですよね。 씻어졌죠? 洗えました 그렇게 ね。 주장하는 사람 얘기도 씻어진 거죠? 예, 또 순전히- 죄를 지면 또 과거가 되잖아요 また罪を犯したらそれもまた過去になります、ね。 죄를 지면 바로바로 과거가 돼 다 씻어져 罪を犯したらすぐ過去になって全部洗えるん 조금만 です。 생각하면 내 모든 죄가 다 씻어졌는데 少しだけ考えれば私の罪が全部洗われているんですけど、 과거 죄는 십자가에 씻어지만 앞으로 짓는 죄는 어떻게 됩니까? 過去に犯した罪はそうだけれども、
もこれから犯す罪はどうなりますか？ 죄를 짓고 나면 다 과거가 되는데 뭘 걱정이에요. 罪を犯した後は全部過去になるのに何が心配 그리고 ですか？ 예수님이 십자가에 달려 돌아가실 때 またイエス様が十字架につけられて亡くなる時 우리는 に 태어날 준비도 안 했어요. 私たちは生まれる準備もしませんでした。 태어나지도 生 않았고 まれてもいなかったし、 죄를 짓지도 罪 않았고 を犯しもしなかったし、 율법을 어기지도 立 않았고 法破りもしなかったし、 그럼에도 불구하고 예수님 우리 모든 죄를 씻어 주셨잖아요. それにもかかわらずイエス様が私たちのすべての罪を洗ってくださいましたね。 우리의 과거, 현재, 미래 죄를 흰눈보다 더 이게 십자가에서 씻어 놓으셨잖아요. 私たちの過去、現在、未来の罪を十字架で洗っておかれましたよね。 이 예수를 믿어서 의롭게 되는 このイエス 거예요. を信じて義人になるんです。 로세 행위를 보면 지옥 가야 돼요. ロトの行いを見たら地獄に行かなければいけませ 악한 ん 사람이에요 。悪な人です。 아브라함을 버리고 하나님 버렸어요. アブラハムを捨てて神様を捨てました。 그리고 요단들로 내려갔고 そしてヨルダンの野原に降りていって、 소돔성에 들어가 죄를 ソ 지었고 ドムの城にいて罪を犯して、 로세 아내는 소돔성에 나올 때 뒤를 돌아보다가 소금 기둥이 되었고 ロトの妻はこのソドムの城が出てくるときに振り向いて塩の柱になって、 아내를 잃어버렸으면 슬퍼해야 되는데 妻を失ったら悲しまなければいけないんです 동굴 けど、 속에 들어가 또 술 먹고 또 두 딸하고 동침하고 앉아 있는 거예요. 洞窟の中に入ってお酒を飲んでは二人の娘とまた寝ているんです。 말도 안 되는 죄를 짓고 있는 こ 거잖아요. のとんでもない罪を犯しているんですよね。 끝까지 하나님을 대적하는 삶을 살았는데 最後までこの神に敵対する人生を送 모압과 ったんです 암몬은 けど、 영원히 여호와의 청에 들어오지 못하는 저주를 받았는데 モアブとアムノンはその永遠に主の系図に入れない呪いを受けたんですけど、 예수님의 제자 베드로는 イエスのその弟子ペテロは 롯의 이야기를 다 알고 있는 ロ 거예요. トの話を全部知っているん 근데 です。 베드로후서 2장 8절에 でも第2ペテロの2章8節 저 의인이 その義人は 롯 보고 의인이라 그러잖아요. ロトを見て義人だと 롯이 いうんです。 행위로 의인 됐습니까? ロトが行いによって義人になりましたか？ 이에 지가이마스. 딱 그러니까 그래야 되는 まあ 거예요. いいえ違いますと言わなければいけないんです。 롯은 하나님을 믿어서 의롭게 된 거예요. ロトは神様を信じて義人になったんです。 지금 이 시대의 말로 하면 今この時代の話に置き換えれ 예수 ば、 그리스도를 믿어서 의롭게 된 거예요. イエス・キリストを信じて義人になったんです。 여러분 예수님을 皆 믿습니까? さんはイエス様を信じますか？ 진짜요? 本当ですか？ 그럼 여러분 의롭습니까? すると皆さんは義人ですか？ 진짜요? 本当ですか？ 근데 왜 예배 시간에 조는 거예요? なのにどうして礼拝の時間に居眠りするんですか？ 예? 왜 예배 시간에 늦게 오는 ど 거예요? うして礼拝の時間に遅く来るんですか？ 왜 예배 시간에 딴 생각하고 그러는 どう 거예요? して礼拝の時間に別のこと考えてたりしますか？ 우리는 행위로 구원받는 게 아니에요. 私たちは行いによって救いを受けたわけではありません。 이때는 아멘 해야 되는 この時に 거예요. はアメンしないといけませ 행위로 ん。 말미암지 않고 行いによらず、 예수 그리스도를 믿음으로 의롭다함을 얻으려 함이니라. イエス・キリストを信じる信仰によって義とされるのです。 이렇게 이야기해도 또 뭐 구원이 흔들린다네. 뭐 어떡하겠어요. こんなに話をしても救いが揺れますと言ったらもうどうしますか？ 우리 행위와 상관이 없다니까요. 私たちの行いとは関係がないんで 그럼 す。 사람들이 뭐라고 질문하느냐? すると人々が何と質問する 그럼 かとい 예수님이 う 모든 と、 죄를 씻어 주셨으니까 イエス様が全ての罪を洗ってくれたから、 죄 막 져도 됩니까? 罪をもうたくさん犯していいんですか？ 그러면 예수 믿기 전에 그럼 죄 안 졌나? それとイエスを信じる前は罪を犯しませんでしたか？ 죄 졌잖아요. 죄 막 짓고 살았잖아. 犯したじゃないですか？罪をたくさん犯して過ご 자기가 した 죄 じゃないで 졌는데도 すか？ 죄 진 것도 모르고 살았잖아. 自分が罪を犯しても犯したことも知らずに来たじゃないですか？ 성경에 보면 머리를 이렇게 둥글게 깎으면 죄가 되는 거 알아요? 聖書を見たらこの髪の毛を丸くこうやって切ったらこうやって罪になることをご存知ですか？ 예수님처럼 머리를 다 길러야 돼. イエス様のように髪の毛を長くしないといけないんで 머리를 す。 둥글게 깎으면 이렇게 깎으면 이거 다 죄야. こうやって髪の毛をこのように切ったら全部罪です。 그거 알아요, 여러분? それご存知ですか？ 자, 믿음으로 행치 않는 모든 게 죄라 그랬어요. 信仰で行わないことが全てが罪だと言いました。 여러분, 믿음으로 밥 먹어요? 皆さん信仰でご飯食べますか？ 난 믿음으로 먹어. 私は信仰で食べるん 뭘 だ。 믿음으로 먹어? 맛있으니까 먹고 何が信仰で食べます 배고프니까 か？ 먹고 그런 거지. 美味しいから食べるしお腹空いたから食 믿음으로 べるの 쫓아하지 であっ 않은 て 모든 게 죄인데. 信仰でしない全てが罪なんですけど、 그죠? そうですね。 믿음으로 자녀를 대하고 信仰で子に接して、 믿음으로 신앙생활하고 信仰をして生活をして、 믿음으로 돈을 쓰고 信仰でお金を使って、 그렇게 합니까 そのよう 여러분들? にしますか？ 그렇게 안 하잖아. そうしないじゃないですか。 믿음으로 쫓아하지 아니한 모든 게 죄라고 로마서 14장에 돼 있단 말이에요. 信仰でしない全てのことは罪であるとローマの14章に書いてあるんです。 뭐 우리가 어떻게 그러면 뭐
죄를 안 짓고 살 수 있어요. すると私たちがどのように罪を犯さず生きられますか？ 죄 막 져도 되겠네. ああ、罪じゃあ思いかす好き勝手に起こしていいんだ 아, な。 자기가 지금까지 죄 막 지고 살아놓고 뭐 今までも自分勝手に全部犯しておい 문제는 て 죄를 막 今 지고 更 살았는데 본인이 모르는 것뿐이에요. 思う存分罪を犯していたのにそれを知らないだけなんです。 회개 기도한다는 거예요. 悔い改めのお祈りをしま 아 すというん 좋아. です。 회개 기도 하면 죄가 씻어진다고 하자. わかりました。悔い改めのお祈りをしたら罪が許されるとしましょう。 그럼 율법이 613가지인데 そしたら立法は613個だけれど、 아, 율법도 모르는데 어떻게 회개 기도를 다 해요? 立法も知らないのにどうやって悔い改めのお祈りを全部しますか？ 율법 10분의 1을 한다면 61가지를 회개 기도할 수 で、 있는데 立法の10分の1を知っていたら61個を悔い改めのお祈りができるんですけど、 나머지 580가지는 그럼 어떡할 거예요? 残りの580個はどうしますか？ 580가지는 죄인 줄도 모르고 580個は罪だということも知らず、 죄를 지었는데도 모르고 罪を犯したけれどもそれも知らず、 회개도 안 하고 悔い改めもせず、 씻어달라고 기도도 안 하고 洗ってくださいと祈りもせず、 고백도 안 하고 告白もせず、 그러니까 늘 죄인이라 그러는 거 아니에요. だからいつも罪人だと言うんじゃないですか。 그러니까 또 한다는 말이 するということは、 그래서 기도 맨 마지막에 だからお祈りの最後に、 알고 지은 죄 모르고 지은 죄 다 용서해 주세요. その知って犯した罪、知らずに犯した罪全部許してください。 아, 알고 지은 죄 모르는 죄 다 용서해 주. 그렇게 네가 맨날 기도하지 말고 知って犯した罪を、その知らずに犯した罪、そうやって毎日お祈りしないで、 태어나서부터 죽을 때까지 죄 다 용서해. 한 번만 기도해. 生まれてから死ぬ時まで全部罪許してくださいって一回だけお祈りしなさい。 제 대학 다닐 때 진짜 있었던 大学通う時に本当にあったことで 야, す。 난 기도를 잘 못해요. 私はお祈りがよくできないん 내 ですね。 친구는 기도를 그렇게 잘해. 私の友達はお祈りがとっても上手なんです。 하나님 아버지 감사합니다. 父なる神様感謝します。 왼쪽으로 넘어질 때 오른쪽을 잡아주시고 この左につまずく時右を掴んでくださって、 오른쪽으로 넘어질 때 왼쪽을 잡아주시고 右を倒れる時に左を掴んでくださって、 앞으로 넘어질 때는 뒤쪽을 뒤로 넘을 때는 앞을 잡아주십시오. 前につまずくて後ろにつまずく時には前を掴んでくださって、 아이쿠 아멘 할렐루야. いやーめハレルヤ。 야 어째 저렇게 기도를 은혜스럽게 하냐. もうとってもどうやってあんなに恵みあふれるようにお祈りをする 나중에 んだろうと。 구원받고 보니까 後で救われてから見る 그건 と、 기도도 아닌 それは 거예요. お祈りでもないんですね。 하나님 저는 평생을 넘어지면서 삽니다. 神様、私は一生つまずいて生きるものです。 하루라도 주님이 안 도와주면 내가 어떻게 삽니까? 一日でも主が助けないとどうやって生きます 내 か？ 인생을 주님께 부탁드립니다. 私の人生を主に委ねます。 나의 모든 것을 책임져 주시고 私のすべてを責任を負ってくださって 이끌어 주십시오. 導いてください。 그렇게 기도한 거예요. そうやってお祈りするんです。 맞죠? そうですね。 그러니까 사람이 의롭게 되는 것이 어떻게 의롭게 되는지 모르니까 人が義人になるのがどのように義人になるのか知らないから、 에서처럼 열심히 사냥해서 エサウのように一生懸命狩りをして、 열심히 별미 만들어서 一生懸命料理を作って、 아버지를 기쁘게 하려고 하는 父を 거예요. 喜ばせようとするんです。 율법을 지키고 立法を守って、 착하게 살고 いい人として生きて、 헌금하고 献金して、 또 이제 기도하고 また祈って、 금식하고 断食して、 막 열심히 해서 하나님 앞에 복을 받으려고 하는 거예요. 一生懸命して神様の前に祝福を受けようとするんです。 근데 어느 날 자기에게 불행한 일이 생기면 しかしある日自分に不幸なことが生じたら、 내가 지금까지 이렇게 하나님을 믿었는데 하나님이 내게 해준 게 뭐야? 私が今までこのように神様を信じたのに神様が私にしてくれたことが何がありますか？ 하나님을 원망하고 불신하면서 교회 안 나오는 거예요. 神様を恨んで不信しながら教会に来ないんです。 그 전까지는 その前までは 열심히 믿었어. 一生懸命信じました。 충성하고 희생하고 봉사했어요. 忠誠して犠牲して奉仕をしました。 근데 자기에게 불행이 닥쳐오니까 しかし自分に不幸がやってくるから、 하나님 원망하고 불신하고 이제 교회도 안 나오는 거예요. 神様を恨んで不信して教会にも出てこないんです。 행위로 하나님 앞에 나아가는 사람은 그렇게 될 수밖에 없어요. 行いによって神様の前に出ていく人はそうなるしかありません。 그러나 야곱처럼 아무것도 할 수 없어서 ヤコブのように何もできなくて、 이제 하나님을 믿고 神様を信じて、 예수님을 믿고 イエス様を信じて、 말씀을 믿어서 은혜로 나가려고 하는 사람이 있는 御言葉を信じて恵みで出ていこうとする人がいるんです。 하나님은 그 사람을 사랑한다는 神 거예요. 様はその人を愛するんです。 에서처럼 행위로 나오는 사람을 미워한다는 거예요. エサウのように行いで出てくる人を憎むというんです。 행위로 안 되기 때문에 미워하는 거예요. 行いではできないから憎むんです。 여러분도 지금 교회를 다니고 있지만 皆さんも今教会に通っているけれど、 예, 교회 나오는 그날부터 거짓말 한 번도 안 했습니까? 教会に出てくるその日から一度もその嘘つきませんでしたか？ 남편하고 안 싸웠습니까? 旦那さんと喧嘩しませんでしたか？ 욕 안 했습니까? 悪口言いませんでしたか？ 했어요? しましたか？ 안 하실 것 같은데? しそうにないですけれど、 하시는구나. されるんですね。
우리가 다 그런 사람 아니겠습니까? 私たちがみんなそういうものではないですか。 자, 우리 한 절만 찾아보고 마치겠습니다. もう一箇所だけ探して終わります。 로마서 ローマの 8장 8章 33절. 33節。 누가 능히 하나님의 택하신 자들을 송사하리요 의롭다 하시는 이는 하나님이시니. 神に選ばれた人々を訴えるのは誰ですか。神が義と認めてくださるのです。 누가 능히 하나님의 택하신 자들을 송사하리요. 神に選ばれた人々を訴えるのは誰ですか。 하나님의 택함 받은 사람은 송사를 못 하는 거예요. 神に選ばれた人々は訴えられないんです。 하나님 예 오늘 죄 졌어요. 神様はこの人今日罪を犯しまし 예, た。 심판 받아야 돼요. 裁きを受けないといけませ 예, ん。 천국 못 가요. 예. 天国に行けませんこの人は。 그리고 재판 받아야 되고. 裁きを受けないといけないし、 예, 아주 나쁜 사람이에요. 本当に悪い人です。 이게 송사할 수 없다는 거예요. 訴えられないということです。 누가 능히 하나님의 택하신 자들을 송사하리요. 神に選ばれた人々を訴えるのは誰ですか。 이거는 하나님의 택하심을 받은 사람은 아무도 송사 못한다. これは神に選ばれた人は誰も訴えられない。 정죄 못한다. 罪に定められない。 왜요? なぜですか。 의롭다 하신 이는 하나님이시니. 神が義と認めてくださるのです。 자, 여러분들을 누가 의롭다고 하지요? 皆さんは誰が義人だと言いましたか。 신부님이 그런가요? 神父さんが言いましたか。 대통령이 그렇게 大統領 말하나요? が言いましたか。 목사가 그렇게 얘기하나요? 牧師がそう言いましたか。 아니에요. そうではありません。 예수님이 십자가에서 우리 모든 죄를 씻었기 イ 때문에 エス様が十字架で私たちのすべての罪を洗ったから、 하나님 그걸 보시고 神様がそれをご覧になって 의롭다 그러는 거예요. 義人だとおっしゃるんです。 민서가 의롭다. 民族は義人だ。 오늘 비록 졸았지만 もう今日もちろん居眠りしたけれど、 보라야 ボラ 의롭다. ボラは義人だ。 비록 이모들하고 빠락빠락 싸우고 있지만 もちろん 요새도 妹たちと最近もよく喧嘩するけれど、 죽으라고 말도 안 듣고 言う 있지만 ことも全然聞かないでいるけれど、 하나님은 보라야 의롭다 그러는 でも 거예요. 神様はボラ義人だと言っているんです。 보라 의로워? ボラ義人ですか。 이제 이모 말 잘 들을 거야? 妹たちの話を 잘 聞きます 듣긴 か。何をよく聞きますか。 또 이모 말 안 듣고 그럴 また言う 텐데 ことをよく聞かなかったりするでしょう。 설령 그럴지라도 もちろんそういうことがあっても、 의롭다 하신 이는 누구라고요? 義とされたのは誰ですか。 하나님이시니. 神様なんです。 여러분 우리가 구원받는 것은 私たちが救いを受けるのは 1%도 행위로 말미암지 않아요. 1% も行いによりません。 아무 선한 일도 악한 일도 하지 않았는데 何も善なことも悪なこともしなかったんですけれど、 리브가의 뱃속에 있을 レ 때 ベカのお腹の中にいるとき 큰 に、 자는 어린 자 섬긴다. 大きなものは小さいものに使える。 거기서 말하는 큰 자는 율법행위로 나오는 사람을 말하는 거예요. そこで話す大きいものとは、その立法によって行うものを指す 작은 んです。 자는 율법행위로 안 되기 때문에 その弟というのは立法ではできないから、 하나님을 믿는 믿음으로 나오는 사람의 그림자예요. 神を信じる信仰によって出てくる人の影なんです。 그래서 이 33절이 너무 좋은 거예요. ですからこの33節がとてもいいんです。 누가 능히 하나님의 택하신 자들을 송사하리요. 神に選ばれた人々を訴えるのは誰ですか。 의롭다 하신 이는 하나님이시니 神が義と認めてくださるのです。 누가 정죄하리요. 罪に定めようとするのは誰ですか。 아무도 정죄할 수 없다는 거예요. 誰も罪に定められないということで 죽으실 す。 뿐 아니라 다시 살아나신 이는 그리스도 예수시니 死んでくださった方、いや蘇られた方であるキリストイエスが 그는 하나님 우편에 계신 자요. 神の御座につき、 여러분 예수님은 지금 보좌 우편에 앉아 계세요. イエス様はこの神の右の座についていらっしゃるんです。 예수님이 히브리서 이제 구약 성경에 보면 서 있어 예수님이. イエス様が旧約聖書を見てみるとこう立っているんですね。 왜냐면 하실 일이 있으니까. されることがあるから。 근데 신약 성경 읽어보면 예수님이 보좌 우편에 앉아 있어. しかし新約聖書を読んでみるとイエス様が右の座に座っているんです。 쉬고 있는 거야. 休んでいるんですね。 예, 우리를 위해서 하실 일이 다 끝난 거야. 私たちのためにされることが全て終わったんで 우리의 す。 죄를 다 씻어 주시고 私たちの罪を全て洗ってくださっ 깨끗게 て、 하시고 きれいにされて、 의롭게 해 놓으신 거예요. 義人にしておかれたんです。 여러분 갈라디아 2장 16절은 ガラティアの2章16節は、 사람이 의롭게 된다 그러잖아요. 人が義人になると言ってますね。 율법 행위로는 안 된다. 立法の行いによってはできない。 예수 그리스도로 말미암아 된다. イエス・キリストによってできる。 여러분 예수 그리스도로 말미암아 의롭게 됐습니까? イエス・キリストによって義人になりましたか。 예. 여러분들은 이제 뭐 지옥 가고 싶어도 못 가겠네요. 皆さんは地獄に行きたくても行けないですね。 좋죠? いいですね。 그래 집에 가셔서 갈라디아서 2장 또 많이 읽어보십시오. 家に行かれてガラティアの2章をたくさん読んでみてください。
예, 말씀은 여기까지 전하겠습니다. 御言葉はここまでにします。 기도드리겠습니다. お祈りします。 살아계신 아버지 하나님 감사합니다. 生きている父なる神様感謝します。 우리가 의롭게 되는 것은 행위로 말미암지 아니하고 私たちが義人になるのは行いにおらず、 예수 그리스도를 믿음으로 의롭게 되었습니다. イエス・キリストを信じる信仰によってなりました。 우리의 행위가 아니기 때문에 주님 앞에 감사하고 私たちの行いではないから主の前に感謝し、 주님 앞에 영광을 돌립니다. 主の前に栄光を捧げます。 이번 대전도 집회 때 복음을 들은 많은 분들이 있는데 今回の大伝の集会で福音を聞いた多くの方々がいらっしゃるんですけれ 하나님께서 ど、 이분들을 세워주시고 神様がこの方々を立ててくださって、 이분들을 교회에 올 수 있도록 이끌어 주시길 바랍니다. この方々が教会に来れるように導いてください。 그래서 하나님의 말씀에 인도를 받게 하시고 神様の御言葉に導きを受けるようにされて、 주를 믿는 믿음으로 살아갈 수 있도록 축복해 주시길 바랍니다. 主を信じる信仰によって生きていけるようにしてください。 또 이번 한 주 동안도 주님께서 도와주시기 바라고 今週1週間も主が助けてくださって、 하나님의 말씀이 일하는 한 주가 될 수 있도록 도와주시고 神様の御言葉が働くこの1週間になれるようにしてくださって、 계속해서 이 교회 집회에 참석한 분들이 말씀을 들을 수 있도록 인도해 주시기를 바랍니다. 続けて教会の集会に参加する方々が御言葉が聞けるようにしてください。 주님 앞에 영광을 돌립니다. 主の前に栄光を捧げます。 예수님의 이름으로 イエ 기도했습니다. スの皆によってお祈りしました。 아멘.